สาม สอง หนึ่ง สวัสดีครับ พี่น้องครับ มื้อนี้พ้อกันอีกกับท่งนา ท่งนาโนนเกษมนะครับ หรือว่าข้างฝายน้ำล้น ห้วย มาจากพุ้นครับ ห้วยพับครับ ห้วยพับ บาดนี้ผมสิลงไปดำนาพุ้นเนี่ย ไปจังได๋ วู้ ดำนาซอยบ่ ให้ดำบ่ มา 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 เฮาลงไปดำนาซอย อย่าล้มเด้อมุ้ย เอาดีๆ ครับ เอาแท้เด้อนี่ นั่งยืนเหยียบพวกนี้สิชัวร์บ่ครับ เออ เหยียบตรงน้ำ ตรงนั้นมันจะมื่น ขาเลาะจะไหนเนี่ย เจ้าหน้าขาติดอยู่ตรงที่ ลาผู้สาวคำนาง พอแต่เหลียวเห็นหน้าขาวมาเจ้าเพิ่นเพิ่นใหญ่สายลำนี่เอิ้น หัวเจ้านั้นบ่ขาน ยามประสานตาเจ้า หัวใจอ้ายหมอยละแมง โดแดผู้ดอแดดองแดง โดแดผู้ดอแดดองแดง แพงไว้เบิ่งผู้เดียว อยากสิเป็นเครือเกี่ยว นอนนำสิได้บ่ อยากสิต่อ ต่อ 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 ผู้ต่อ ต่อ ต่อยตอง สองเต้าหน่วยบักนาว มา มา โอ้ย บ่ทันได้นอนอยู่ สวงสวงอยู่เด้อ นี่แหละครับ หัวไหล่ดีนะครับ ย่างตัวนี้สะดวกกว่า อันนี้เขายังนี่ แม่นบ่ เขากล้าดิ สวัสดีครับ ดีครับ ดีครับ เขาอาบน้ำผู้ใดนี่ คุณลงมาดำเอาบ่นี่ โอ้ นี่เลยเห็นหน้าขี้ข้านหลาย ยามฝนตก สูบน้ำอยู่ว่าเมื่อยแล้วก็บ่มาดำบัดนี้ โอ้ย บ่เป่าตะครับ หม่องหนึ่งก็อยากให้ฝนตก ก็จังว่า หม่องจะออกก็ออก หม่องหนึ่งก็อยากให้มันแล้ง ก็เลยสับสนฝนก็ได้ ฝนบ่สับสนหรอก เทวดา โอ้ย สิมาน้ำถึงนี่สมัย น้ำถึงตัวเนาะ คนเว้าเล่นเด้ คนเว้าเล่นได้ เออ มันบ่ได้ดำมาง่ายเด้อนั่น คันบ่พ้อท่งนานี่มันสิได้ดำ บ่แล้ว เคยดำแต่น้อยบ่คะจังได๋ โอ้ย ลูกชาวนาเนาะครับ แต่กี้ดำนาแข่งกันตัว ว่าซั่นผู้สาวบ่มัก ผมบ่มักแต่นาตีนบ้านนี่ขี้ข้าน โอ้ย เป็นทางกา ตีนบ้านเป็นทางกา สมัยบ่ทันมีหอ โอ้ย คนไปนั่งเฝ้าโพนอยู่แล้วตัวตะกี้ หน้าผมนี่แหละครับตีนบ้าน แต่ว่าซื้อมือดีเด้ มันใกล้บ้าน มันได้ราคา คนปลูกบ้านอยู่เมื่อไหร่ สบายได้มาหาหมู่อยู่แล้วเฮียเนี่ย บ่ได้เป็นสาวนา บ่ได้ดีเมืองบ้าน โอ้ แต่หน้าอยู่คือดำหน้างามเด้อครับ ตรงเป๊ะเลย สมกับเป็นคนตรงนั่นนี่ คนมีระเบียบวินัยเลยนี่ สุดยอดครับ โอ้ มื้อหลังบอกเด้อ สิไปดำให้ เดี๋ยวนะ บ่หลายดอก เอามื้อละ 2,500 ลำไปนำเด้อครับ มีกลอนลำเกี่ยวกับชาวนาบ่ นี่แหละนะ ลำไปนำ ดำนาไปนำติล่ะครับ โอ้ย แป้งเพลงชาวนาขาหลอก มาบัดนี้ เมื่อยมาเขตกำ กลางท่งดอกนาหนองนี่แล้ว มานำกันหลายคน มาความดำหน้าบ้าน แม่ผมเอ้ย อยากถือขี้ตบบ่มุ้ย มาเลย ใส่ทั้งแรงงาน ใส่ทั้งสมองนี่มุ้ย เออครับ สุดยอดครับ เขาเอิ้น มันบ่มีนะครับ นายกในประเทศไทยไปดำนาซอยชาวบ้านนี่ครับ กลายเป็นไปดำเหมือนเพิ่น เขาก็เจ้าก็มาถ่ายรูปซื่อๆเด้อ เออ ก็ถ่ายรูปซื่อๆ แค่พูด บ่เหมือนพ่อหมัดคือข่อยเด้อ เออ ท่านนายกดำไปเลย 5 มัดเด้อ ท่านนายก 5 มัดเด้อ ครับผมครับ มื้อนี้มื้อเลขออกอย่างดีเด้อ เลข 5 เด้อมื้อนี้ เลขออกตัวใดล่ะฮะ 59 ดอกเพิ่นเสี่ยง โอ้ย ซื้องวดที่แรกบ่ถืกกัน 59 นี่แหละครับ หน้าก็โล้มดีว่าซั่น โอ้ สูบน้ำออกให้ได้ดำเนาะแม่เนาะ ท่านนายก อบต. ตลาดเจริญพลวรคาม สูบน้ำออกให้ได้ดำ แม่น ก็ได้ อยู่บ้านเฮาเด้เนาะ บ้านเฮาโนนเกษมนี่ล่ะ อันบ้านทั้งบุงหวายหน้าเพิ่นอยู่ไสล่ะ อยู่นำกันนี่นะ บ่ บ้านเฮานี่ก็มี อ๋อ ตั้ง แถวนี้ก็มีเลยเนาะ เจอหน้ายายทอง ครับ ไสเกาะ หัวแถวนั่นก็แม่นของศาลเจ้าอยู่หั่น เราคือบ่อัน ไอ้ เราคือบ่มาเฮ็ดเอา โอ้ หว่านแล้วเนาะ ขึ้นมาบ้านไปขอหน้าเกียนเถอะว่านี่เด้เนาะ สวยหรูเลย ถือว่าอะไรแล้วหน้าเกียนจะเข้ายังดำบ่ไปอยู่ โอ้ ดำหน้าอย่าทีหลายเด้อนายก เดี๋ยวเขามันสิบ่แตกห่วงใหญ่ เอาห่างๆ มันลาแล้วแม่มุ้ย ลาแล้วเนาะ เขาหน้าลาแล้วเนาะ เออ โอ้ ลาหลายที่บ่มักมุ้ยเอ้ย แต่หน้าติดทางละอย่างใครเนี่ย มัก ฟังเด้อล่ะ หน้าหลายที่บ่มัก มักแต่หน้าหน่อยๆ พอแล้วก่อนเขานะ เออ ฝากได้หน่อย พอแล้ว โอ้ เร็วครับ เร็ว แต่นายกดำหน้าเร็วนะครับ เราบ่ได้ซ้อมมาโดนเลยครับ ขนาดบ่ได้ซ้อมเด้อ หรือว่าผ่านแล้ว จับได้ไหมล่ะ บ่ได้ซ้อม เจ้าเด้อ ฮะ หน้ายายเตี้ยน่ะก็มาดำน้ำหน้าบ่เราว่า แม่น ยายเตี้ย เราว่าคือสิ เราดำอยู่ผู้เดียวแล้ว เรามาดำจ้างเด้อน่ะหัวอก ว่าโอ้ ตายายเราฟังอยู่แต่ค่ะ เรามาดำหน้าจ้างให้เจ้าเด้อน่ะ โอ้ มาจ้ะมา มาพี่ มื้อนี้เราสิถือเลขสามตัว เจ้าพลาดเป้าผิดแล้ว พวกก็ปากเขาโชคดี มาพี่ แม่นสามตัว มันสิบ่เมื่อย บ่บอก มันมีปลาบ่ครับ เห็นปลาบ่ เพิ่นนั่นเพิ่นเห็นอยู่ตัว แต่ว่าจับบ่ทัน แต่นายกผมไลฟ์สด ได้เลยครับ ธรรมะไปสู่ความเหลานำเลยครับ ครับ ได้เลยครับ มีคนชมว่าประดิษฐ์ วิลาวัลย์ ว่าท่าน ผอ. ประดิษฐ์บอกว่า นายกสุดยอด ทำได้ทุกอย่าง ดำนาเก่งมาก เพิ่นว่า ผอ. ประดิษฐ์อะ ผอ. ประดิษฐ์ วิลาวัลย์ครับ ผอ. โรงเรียนโนนไทรน้อยเก่า เยี่ยมเลย ว่าซั่น ปูนฟันคำ อยู่ทางสำโรงครับ อยู่โนนไทรน้อย เอ้ย อยู่ไอ้บ้านนี่แม่นบ่ บุกหวายแม่นบ่ คือสิแม่นล่ะครับ คือสิแม่นล่ะ โอ้ คนชม แถวบ้านโนนน้อยนี่นะ ครับ มาเด้อครับ พ่อแม่พี่น้อง เอฟซี นะครับ ตอนนี้ท่านนายกเฉลิมพล มะละคำครับ นายก อบต. ตลาดครับ นายกอาจารย์หมอลำนะครับ หลังจากจับไมค์เมื่อยแล้วนะครับ ตอนนี้มาจับ มุ้ย เข่า หนึ่งอย่าย่องหลาย ข่อยบ่มักย่อง โอเคครับ โอเคครับ มาหามุ้ยมักย่องครับ เอาเท่าที่มันเป็นครับ ครับผม เรื่องจริงบ่ได้ย่อง หลายเทื่อเฮาก็เขินเว้ย เออ เอ้า ผมเป็นคนมักย่องปานนั้น ว่าเรื่องจริง บ่ มุ้ยสิย่องเกินบ้านเกินเมืองเขาอยู่ ก็ลูกพี่เจ้าของบ่ย่อง ลูกพี่เจ้าของไปย่องไป โอ้ย ว่ามีฮอดเบ็ดตัวครับนี่ ย่องให้เขาหมั่นไส้เฮา อ๋อ เออ บ่หมั่นดอก เขาชื่นชม เขาชื่นชม เขาหมั่นเฮ็ดเวียก เพราะว่าได้หมั่นไส้นี่บ่ค่อยดีเด้อมุ้ยเอ้ย มุ้ย เบิดมาหนึ่งแล้วครับ ท่านนายก นี่แหละครับ เบิดแล้วเนาะ เอาให้ได้ห้ามัดครับมื้อนี้ โอ้ พุ้นละ เที่ยงพุ้นละ จั่งสิแล้วห้ามัด ได้เลี้ยงตำ ได้เลี้ยงเขาแล้วเด้อ เรามาดำนาซอย บ่มีเขาอยู่ครับ มา มา มุ้ยมา ครับผม พาไปเยี่ยมดูพุ่นเนี่ยมัน จะย่างบ่ครับบาด ย่างไปพุ่นบ่ครับบาด ใส่แล้วรองเท้า ป๊าด ตัวบาดคือเสียวเถอะเนาะบาด โอ้ ของแท้ ของแท้ ครับ ขอบคุณครับ เลยครับเด้อคุณแม่ครับ ไปเลยครับ สู้ๆ ครับ เกษตรกรกระดูกสันหลังของชาติครับ เดี๋ยวๆ ฝนตกบ่ทั่วฟ้าอยู่เนาะ มื้อนี้เนาะ โอ้ย คอนเทนต์ คอนเทนต์นะครับ คอนเทนต์ ท่านนายก อบต.ท่าลาด ดำนาซอยชาวบ้านนะครับ โอ้ เป็นกำลังใจนะครับ นะ ผมอยากให้คนทั่วประเทศเบิ่งเด้ตอนนี้ ฮะ อัน นาผู้ใดหม่องนี้นี่ สวัสดีครับ เอ้า เขาคือบ่มาดำนี่ อ๋อ อยู่พุ้นบ่ อ๋อ เข้าไปทางพุ้น อ้อมครับ อ้อม อ้อม เดี๋ยวไปหยับเข่าเพิ่น กล้านะครับ ผู้มีกล้าแก่ง ผู้แก่งกล้า อย่านะเอ้ย เห็นว่าผักผมเหี่ยนอยู่กลางทาง อย่าสิเข้าเหยียบย่ำไปนั่งเด้อ เออ มันอายผู้ต่ำต้อย นั่งมองจะนั่งก่อน เออ กสิกรแข็งขันเป็นกระดูกสันหลังของชาติไทยจะเรือง อำนาจเพราะไทยเป็นทาสกสิกร พอแล้ว พอแล้ว เดี๋ยวเขายูทูบเขาสิจำได้มันสิดัง ฮะ อุ้ย ยางข้างหน้า ครับผม โอ้ย ผมเสียวเด้อ บ่เห็นหน้า อย่าคิดตื่มเด้อ โอ้ย โอ้ หนทางแสนจะทรหด ปัดสิโทษ มีปลาบ่ ฮะ บ่ หม่องนี้มีปลาบ่ ว้าย มันไปใส่มือละ บ่ทันเมื่อ ขอสวรรค์ ไปซื้อมาบ่ มันจะได้กะ ตากมีคนมาดำตากเพิ่นอยู่ แล้วตากเพิ่นแล้วก็มาดำ อู้ หน้าติดที่หมอนี่คือหน้ามันหลายขนาด เดี๋ยวสิดำเบิดนี่บ่ธรรมดาเด้อครับ อู้ หลายแฮงจ้ะ ก็ยังหลายเติบ ก็ดีกว่าบ่ได้เฮ็ดอยู่เด้อ เออ ค่ะ สูบน้ำออกให้นี่ก็ แม่น โอ้ย ยังดีแฮง คิดว่าสิบ่ได้เฮ็ดซ้ำ เอ๊ะ คือแกะออกกะ มันมัดใหญ่บ่จ๊ะ บ่ถนัดบ่ ค่ะ เอาครับ จักมัดครับ จักมัดครับ เริ่มหนาไหมนะครับ คุณพ่อคนบ้านไหน คุณพ่อบ้านไหน น้องเกษมนี่บ่ หรือบ้านไหน พ่อคนบ้านไหน น้องเกษมเนี่ยเนาะ เออ โน่นเกษม นั่นเห็นเบิ่งคักๆ บาดนี่ อยากเห็นแฮง อยากเห็นนายกหำ อยากจับหำก็จับโลด โอ้ย ดาวแล้วดีใจแล้วบาดนี้ เขาชื่อดาวบ่ เขาชื่อดาวจ้ะ นายกเอาให้ท่านนะครับเด้อ พ่อใหญ่ดาวก็ใส่หน่อยเดี๋ยวใส่ต้นเดียวกันน่ะบ่ นายกเราใส่สามหมดเด้ เออ เราประหยัดกล้า เราประหยัดกล้า ผู้มีกล้าน้อยบ่ มีโครงการหยังดีๆ เข้ามาบ่คะท่าน ฮะ มีโครงการหยังดีๆ มาให้บ้านโนนเกษมแหน่บ่ โครงการดีๆ อันทำให้ประปานี่สามารถเปลี่ยนได้บ่คะท่าน ประปาบ่ครับ แม่นจ้ะ เปลี่ยนได้อยู่ มันสิเป็นโครงการของ อบต. หรือว่าเป็นโครงการของหมู่บ้าน โครงการหมู่บ้านครับ แล้วก็ให้หมู่บ้านจัดการเอง ผู้ใหญ่บ้านก็เป็นคนขอเข้าไป เพราะว่าตามเป็นประปาผิวน้ำ มันบ่เป็นตาใสแฮง ขอเข้าไปกรมทรัพย์ครับ โอ้ เพิ่นก็ฮู้อยู่นะ ผู้ใหญ่บ้านของบ้านผมก็ยังขอได้ แล้วหนูก็เคยบอกเพิ่นแล้วว่าคันถามมันเปลี่ยนแปลงบ่ได้ก็เฮ็ดใหม่ตามมัน เขาบ่ต้องใส่น้ำพับเลยนะครับ แม่นค่ะ มันเป็นน้ำพับ ปานนี้มันมีสารหลาย ลางเทื่อมันขุ่นขึ้นไปคือน้ำเฮาดำนานี่ล่ะ อันนี้แหละข่อยถืกด่าอยู่ก็ย้อนขุ่นนี่แหละ ก็ย้อนใส่น้ำมูลนี่แหละ น้ำมูลก็ยังสิสะอาดกว่า ว่าน้ำนี่คือหนีได้ เพราะว่ามันเป็นสา บ่ น้ำมูลแห่งขุ่นครับ ขุ่นอยู่บ่คะ ตอนนี้เขากำลังก่อสร้างอยู่เทิงๆ นี่ขุ่น โอ้ แต่ว่าเปลี่ยนน้ำแล้วบ่ตอนนี้ ก็ล้าง มันล้างดูครับ ต้องล้างตลอด อาทิตย์ละครั้ง อ๋อ แต่ว่ามันเป็นโครงการของหมู่บ้าน ตัวนั้นมันเป็นโครงการหมู่บ้านมอบให้ อบต. อ๋อ อบต. จึงต้องมาดูแลเอง ตัวนี้มันเป็นของหมู่บ้านเด้ จ้ะ นี่มันของหมู่บ้าน ผู้ใหญ่บ้านก็ต้องจัดการ แม่ไผมาน่ะ ฮะ มา แต่นกเล็งนี่ครับ ฝนสิตกแล้วครับบาด วาย มันสิห้ามมือถือนี่ อย่าว่าซั่นเถอะเว้ย เล็ง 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 มาหานายกบ่ โอ้ย เอามา มา พ่อมาดำนากับนายกครับ มื้อนี้นายกเฉลิมพล มาแล้วครับ นายกหำท่าลาดเฮาดำนาซอยชาวบ้านนะครับ โอ้ย คนชม น้ำให้นี่ก็ดีใจบ่แฮง สูบน้ำให้พร้อม มาดำนาให้พร้อม แฮงแต่คิดว่าสิบ่ได้เฮ็ดปานนี้ซ้ำหน้านั่น บัดยามเข้าได้เกี่ยวอย่าลืมสีจักสอบสองสอบ สีจักสอบสองสอบไปฝากอยู่ อบต. เกี่ยวนายกก็มาเกี่ยวเอาโลด มาเกี่ยวโลดแม่นบ่ รถเกี่ยวบ่ต้องมาแม่นบ่ เกี่ยวรถ สวัสดีครับผม ลงแขก ยอดครับ ครับ เออ ครับผม ครับผม ถ่ายรูป ถ่ายรูป ไลฟ์สดก็ได้เด้อ FC นี่เหรอ ติดตามมา เออ โอ้ ดำนางามตัวท่านนายกนี่ เบิ่งครับ ผลงานท่านนายกนะครับ ตรงเป๊ะ เป็นช่องตารางจัตุรัส ขออยากถ่ายรูปนะครับ ได้เลยครับ เอาเลยครับ เอาเลยครับ ดูบ่ได้ดอก ข่อยกายแล้วนี่ โอ้ย อย่ายอมแพ้ได้ไอ้ดาว สุดยอดนะครับ อ้ายคือตอกบัดกาดำนาแล้วเหยียบใส่ถม อ้ายคือตอกมัดกาดำนาเหยียบใส่ตม เออ ลาพะนางเอ้ย ลาพะนางเอ้ย บ่ต้องดำนาแล้วครับ มีแฮงแล้วครับ งามๆ คือเจ้า ลองหวังโทรมาครับ ฮะ ลองหวังโทรมา วันนายกมาหรือว่านายกการมาเลย โอ้ย ยังอยู่ครับเนาะ มาดอก ครับ มาเอาโทรหาข่อยแล้ว อ๋อ ลองหวังแล้วโทรมานะครับ บ่ต้องรับเป็นบ่ครับ ก็มีแต่โทรหาเว้ย บ่แน่ข่อยดอก เก่งแท้นายกดำนาไวน้อว่าซั่น ครับ ไปทำนาอยู่จ้าว่าซั่น FC ผม โอ้ย นี่แหละครับลูกชาวนาของแท้นะครับ เออ ดำงามพร้อมนะครับ ดำงามพร้อม ตรงเป๊ะ เร็วพร้อมนะครับ ดำนาเร็ว ดำนาไว ดำนาตรง อย่าย่อง อย่าย่อง ดำนาไก่ผู้สาว ดำนาไก่ผู้สาว เดี๋ยวจะมากินต้มไก่นำ เดี๋ยวมากินต้มไก่นำ สาวใบเห็นบ่นี่สาวใบ เห็นเบิดครับ เห็นเบิด เห็นเบิด ผู้ใดสาวใบ นี่ใบอยู่บ้านโนนเกษม โอ้ย บ้านโนนไทยน้อย อ๋อ มาดำนาซอยนั่นแล้ววะ ผมอยู่กับพ่อนายกผมครับ ขออนุญาตถ่ายทอดสดนะครับ นี่ครับ งาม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 ใส่ อ๋อครับ เล็งครับ เล็งอีกเจ็ดต้น ครับ ฝนสิตกเลยนะครับ บัดนี้ จังหวะอันนี้แหละ ฮะ ลูกเขาครับ โอ้ สวดๆ นะครับ โอ้ สุดยอดนะครับ ถ่ายรูปไปนะ ครับ ภาพนิ่ง แต่ว่าไลฟ์สด วิดีโอพอก่อนนะครับเนาะ พอแล้ว ครับ โอเคครับ ขอบคุณท่านตามชมครับ บ๊ายบาย ไลฟ์สดได้อยู่แต่ของข่อยหยุดไว้ โอเค ครับผม ถ่ายรูปให้หน่อยนะครับ ไม่มีภาพสวยๆ เลย สมุย